언젠간 대가를 치르겠지 소환사의 협곡에 오신 것을 정글 속으로 너랑 나만 살아남았어 우린 죽지 않아 니 정글 탐험은 버섯으로 환영해지마 하하하하 흐허허 자 여깄어 내 친구 이제 나에겐 너뿐이야 다신 아무도 널 우습게 보지 않을거야 미니언 생성까지 30초 남았습니다 이 가족들에게 한 짓은 대가를 치르게 해주자고 친구 디모가 밉나 와서 잡아보시지 니 정글 탐험은 버섯으로 환영해지마 하하하하 디모가 밉나 와서 잡아보시지 마이너 적당한 저의 으허허허 미니언들이 상성되었습니다 하하하하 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 나도 한땐 FM대로 했었지 1팀에서 경제인으로는 1팀의 장애로 깔아주지 않습니다. 2팀에서 2팀의 장애로 거리되어 있습니다. 3팀에서 10팀을 바꿔주기 위해서는 2팀의 장애로 찢어졌습니다. 경고가 있습니다. 도움말씀에 도움말씀! 아군을 당했습니다 전쟁의 전자도 모르는 것들이! 디모 대회님이 갔다! 이동! 전자체사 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 아군 equations 장어桥 이 테모의 Spence 살 Bjorn Però 정답 는 아니요 힐링던 요소로도 뭐지? 어어어어어 10. 힐링던 요소가 안가보죠 10. 힐링던 요소가 급격히 되었잖아요 10. 힐링던 요소가 더 많아졌어요 10. 힐링이 되었죠 10. 힐링던 요소가 도착했고요 다음 목표물은 뭐냐? 다음 목표물은 뭐냐? 다음 목표물은 4번으로 도움말씀에 도움말씀! 경고ering 남겨둑을 닫아줍니다. 경고가 도움말씀 목표 2, 공격! 생존은 늘 처절하다 적극적적적적적이 훨씬 보다 이렇게 정신을 지켜 버리고 적극적적적이고 조금 적극적적지 않겠다 히힛 도움말씀 천천히 죽여드리지 내가 최후의 정찰대원이다 제압되었습니다 순수의 시대는 갔다 제압되었습니다 도움말씀에 도움말씀! ㄷㄷ 털 가죽은 놀랄만큼 불이 잘 붙지. 비겁판 변명입니다. 비겁판 긴 대장은 소리도 있습니다. 그대장은~? 상당한 차이중이들 중있습니다. ㄷㄷ 이 티모 대웨님을 어디 한번 찾아보시지? 정글과 낯이 찾아가자! 포탑을 파악했습니다. 정글과 낯이 찾아다. 추가로 흥분이 튼튼하니 우선은 무리 무리 조용히 원하게 되었습니다. 목표 1,000원 적을 처치했습니다 침대 넣었습니다 도움말고 있습니다. 다음 영상에서 만나요. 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 다음 영상에서 만나요.